เชื่อฤกษ์งามยามดี เชื่อการสะเดาะเคราะห์ เชื่อการบูชายัญ เชื่อฤกษ์ เชื่อดวงดาว เชื่อการสวดมนต์ขอร้องอ้อนวอน เชื่อว่ามีเทวดาอินทร์พรหมทั้งหลาย เสกสรรดลบันดาลให้พวกเฮาประสบความสำเร็จ การขอร้องจึงเกิดขึ้น การตั้งพิธีบวงสรวง บูชายัญต่างๆ เพื่อจะให้เจ้าของมีความสุขหรือความสมหวังจึงเกิดขึ้น นี่คือความเชื่อ ไม่ใช่ความจริงนะ แล้วเฮาจึงอาศัยพระธรรมของพระพุทธเจ้ามาเป็นเครื่องดำเนินชีวิต เข้าใจบ่ล่ะ เฮาสิใช้ชีวิตแบบบ่ผิดพลาด ถ้าเฮาเฮ็ดตามเพิ่นแล้ว ถ้าเฮาใช้ชีวิตแบบบ่ผิดพลาด แล้วเอิ้นว่าบุญกุศลนั่นแหละ เป็นเครื่องปกป้องคุ้มครองเฮาเอง แม้นว่าสิมีเทพเทวดาอินทร์พรหมทั้งหลาย ตลอดยักษ์นาคกุดคนธรรพ์มาปกป้องคุ้มครองเฮา เพราะเกิดจากการกระทำของเราเอง โดยไม่ต้องไปขอร้องอ้อนวอน เข้าใจบ่ล่ะ แต่คนส่วนมากมีความเชื่อว่าการสวดสาธยายต่างๆ หรือมีบทสวดเพื่อให้เทพเจ้าเห็นใจ เพื่อให้สิ่งศักดิ์สิทธิ์ดลบันดาลเห็นใจเนาะ ในความทุกข์ยากลำบากเจ้าของ เพื่อให้เขาเสก หรือใช้ฤทธิ์ใช้เดชให้ตัวเองเกิดความสำเร็จในยศถาบรรดาศักดิ์ แม่นบ่ล่ะ นี่คือความเชื่อ นี่มันบ่แม่นความจริง พวกเฮานั่นตื่นแล้ว ตื่นรู้ขึ้นมาตามความเป็นจริงซะ อย่าไปหลงใหลงมงาย การขอ ถ้ามันสำเร็จผลจริง โลกนี้จะไม่มีสงคราม เพราะทุกคนขอไม่ให้เกิดสงคราม แม่นบ่ ขอไม่ให้เจ็บไข้ได้ป่วย โลกนี้ไม่มีสงคราม ไม่มีโรค และไม่มีผู้อดอยาก ไม่มีความแห้งแล้ง ไม่มีน้ำท่วม ไม่มีอันตรายอันเกิดจากสัตว์ต่างๆ ไม่มีอุทกภัย ไม่มีวาตภัย ไม่มีอสุนิบาตภัย ไม่มีภัยอันจากโจร ไม่มีภัยอันจากเกิดจากมนุษย์และอมนุษย์ เพราะทุกคนมันขอเป็นอยู่แล้ว จริงบ่ จั่งซั้นแล้ว นี่คือความเชื่อ